บาทสมกรุบจุบรีบสู้อลุลุใส่เนียงกัญญาลูกเนียงบ่าวปอนต้องออกเนียงมาดองเตี้ยบาททั้งไงนี้ยังนั่งสักสามอัมพีกะอธิษฐานบ่าวยังมันต่อเตี้ยคือโจลตัวดอลจุบน้อยตีพรำจุบน้อยตีพรำได้เข้มด่าท่าจีจุบน้อยตีพรำคือพระเยซูคริสต์บ้านมองเรียนออยปุษะบ้านอธิษฐานท่าสมออยเปรฮะเตยระบบประองบ้านสมไรในเลือพันเดย์ดูในสถานบรมศักดิ์ใดสมอยเปรฮะเตยเปรบำนองจัดเปรบานสมไรในเลือพันเดย์เนี่ยกันนายได้ลูกเนี่ยพระพุทธเจ้ารู้นั่นเนี่ยดูในไอ้นกโทานสุดใดจึงดำไปอยู่ด้วยกันตะการกลุ่มรุ่งกลางดอกฉบับดอกบอกเปรจะออกมาจากได้ที่เปรฮะเตยดอกบอกฟองฉบับนู้นคือสมมือตะครองเปรกับปีโลกบัตព្រះគម្ពីរលោកុបាទចំពុកទី1ខ26ដល់ខទី28គឺបានចែងថាព្រះអង្គម្ចាស់មានព្រះបន្ទូលថាយើងបង្កើតមនុស្សជាតំណាងរបស់យើងមានលក្ខណៈដូចយើងដើម្បីឲ្យគេមានអំណាចលើត្រីសមុទ្រលើបក្សាបក្សីដែលហើរនៅលើមេឃលើសត្វស្រុកនៅលើផែនដីទាំងមូលនឹងលើសັດទាំងប៉ុន្មានដែលលូនវានៅលើដីព្រះម្ចាស់បានបង្កើតមនុស្សជាតំណាងរបស់ព្រះអង្គព្រះអង្គបានបង្កើតគេឲ្យមានលក្ខណៈដូចជាព្រះជាអម្ចាស់ព្រះអង្គបានបង្កើតគេជាបុរសជាស្ត្រីបាទជាបុរសជាស្ត្រីព្រះម្ចាស់ប្រទានពរឲ្យគេគឺព្រះអង្គមានព្រះបន្ទូលថាចូលបង្កើតកូនចៅឲ្យបានកើនច្រើនឡើងពីពេញផែនដីហើយត្រួតត្រាផែនដីទៅចូលមានអំណាចលើត្រីសមុទ្រលើបក្សាបក្សីដែលហើរនៅលើមេឃនិងលើសត្វទាំងប៉ុន្មានដែលលូនវានៅលើដីនេះគឺជាគម្រោងការដំបូងដែលព្រះអង្គបានបង្កើតផែនដីបន្ទាប់ពីព្រះអង្គបានបង្កើតផែនដីគឺព្រះអង្គបានដាក់មនុស្សនៅលើផែនដីឲ្យជាតំណាងរបស់ព្រះជាអម្ចាស់នៅពេលដែលមនុស្សជឿទៅលើព្រះជាអម្ចាស់ត្រឡប់ទៅជាកូនរបស់ព្រះជាម្ចាស់តាមរយៈជំនឿនេះមនុស្សបានទទួលបានឯកសិទ្ធិឯកសិទ្ធិមួយបន្តរស់នៅធ្វើជាតំណាងរបស់ព្រះអង្គបន្តរស់នៅជាតំណាងរបស់ព្រះអង្គហើយគឺមនុស្សត្រូវមានទំនាក់ទំនងជាមួយនឹងព្រះដែលបានបង្កើតលោកអ្នកបងប្អូនហើយអ្នកខ្ញុំមកគឺព្រះអង្គចង់មានតំណែងតំណងឲ្យតំណែងតំណងហ្នឹងគឺកាន់តែរីកចម្រើនឡើងមានភាពស្និទ្ធស្នាលស្និទ្ធស្នាលឡើងហើយមួយទៀតគឺបំណងព្រះហឫទ័យរបស់ព្រះអង្គដើម្បីឲ្យអស់លោកអ្នកបងប្អូនហើយអ្នកខ្ញុំបន្ទាប់ពីតំណាងរបស់ព្រះអង្គហើយមានលក្ខណៈដូចព្រះអង្គហើយគឺព្រះអង្គចង់ឲ្យលោកអ្នកបងប្អូនបានស្គាល់អំពីសិទ្ធិអំណាចគឺព្រះអង្គផ្ទាល់ជាព្រះដែលមានសិទ្ធិអំណាចហើយព្រះអង្គក៏ឲ្យលោកអ្នកបងប្អូនហើយនឹងខ្ញុំជាអ្នកដែលមានសិទ្ធិអំណាចសូមចាំលោកអ្នកបងប្អូនមានសិទ្ធិអំណាចមានអំណាចដែលមកពីព្រះជាម្ចាស់នៅក្នុងព្រះគម្ពីរថាដោយសារសិទ្ធិអំណាចនេះនៅពេលដែលយើងអធិដ្ឋានសុំអ្វីនៅលើផែនដីនេះគឺព្រះអង្គបានឆ្លើយតបពីនគរឋានសួគ៌នៅពេលយើងចង់អ្វីនៅលើផែនដីនេះព្រះអង្គបានចង់នៅនគរឋានសួគ៌នេះជាព្រះហឫទ័យរបស់ព្រះអង្គឲ្យសិទ្ធឯកសិទ្ធដល់លោកអ្នកបងប្អូនអ្នកខ្ញុំហើយយកសិទ្ធនេះទៅអនុវត្តឲ្យបានត្រឹមត្រូវនៅលើផែនដីគឺព្រះអង្គចង់បង្ហាញមួយទៀតបំណងព្រះអតីតរបស់ព្រះអង្គគឺព្រះអង្គចង់បង្ហាញសេចក្តីស្រឡាញ់របស់ព្រះអង្គចំពោះលោកអ្នកបងប្អូនអ្នកខ្ញុំបង្ហាញព្រះទ័យស្រឡាញ់ហើយចង់ឲ្យលោកអ្នកបងប្អូនអ្នកខ្ញុំនឹងបានទទួលបាននៅសេចក្តីស្រឡាញ់ហើយរស់នៅក្នុងជីវិតដែលអនុវត្តនៅសេចក្តីស្រឡាញ់របស់ព្រះជាអម្ចាស់អានេះតែមិនទទួលបានសេចក្តីស្រឡាញ់ដែលមកពីព្រះជាអម្ចាស់សម្រាប់ខ្ញុំសម្រាប់លោកអ្នកបងប្អូនទទួលបានហើយក៏ចែករំលែកសេចក្តីស្រឡាញ់ហ្នឹងទៅដល់មនុស្សដទៃទៀតហើយបន្ទាប់មកគឺព្រះអង្គចង់ឲ្យលោកអ្នកបងប្អូនខ្ញុំដែលជាអ្នកជឿព្រះជាអម្ចាស់បានបង្កើតសារជាថ្មីឡើងវិញនៅនគររបស់ព្រះជាអម្ចាស់នៅលើផែនដីនេះឲ្យមនុស្សបានមានបទពិសោធន៍អំពីរបៀបរស់នៅរបស់ព្រះជាម្ចាស់ឥរិយាបថរបស់ព្រះជាម្ចាស់បំណងព្រះហឫទ័យរបស់ព្រះជាម្ចាស់នៅលើផែនដីនេះបានន័យថាម៉េចគឺមនុស្សបានភ្លក់នៅ
รู้จิตในสิกได้สลายเมตตากรุณาเพราะในสัมดอกดอกขณีเทวินเทมองคือมีนจิตละอ้อจะพูดขณีเทวินเทมองมันจับกุมห่อมันจ้องกุมนุ่มมันกอลตุบ้านนี่คือจิตพระเตยดอกบอกพระเจ้ามาจังคืออ้อยนกอดอกบอกพระองค์คือจ้องอ้อยมนุษย์มีนวันตัวบ้านนั้นสุดอมนายนี่สมัยครูนเกสมัยยุทธอนุวัตต์ตามระเบียบนะตรำตรายหายไปตอบมองคือออยเกบานเปรหุกุลพร้อมปรับท่าออยปรหุกุลคือปรหุกุลมนุษย์ในเรื่องภายในนี่มนุษย์บานบังการมนุษย์สัตว์บังการสัตว์หายออยบานกรุบกรองวิปรหุกุลหายคือกรุบกรองภายในแตงมูเตอร์จังลูกในบองปอนนั่นเองอัตบอดกุมปีนี้คือประริจฮาร์เตย์ระบบองบานสมรัยบ้านคือบ้านสมรัยในเลือดภายในบ้านสมรัยในครองดวงจิตบ้านสมรัยในครองกลุ่มนิดบ้านสมรัยในครองเตี้ยระบบลูกในบองโอนสหกุมระบบลูกในบองโอนประเทศจิตได้ลูกในบองโอนอุรุนัยจึงคือยังอาจฐานโดยมีตุ่มนกชัดทับร้องสมัยบ้านสมรัยอันนี้วิมอพิบร้องวิจิเลขณะระบบร้องวิจิระเบียบระบบร้องสมัยบ้านสมรัยจังลูกในบ้องพ่อในเข็มคือยังกู้แต่สกอลและได้เชื่อพร้อมต้องกู้แต่สกอลในกลุ่มรุ่งการะบบพระองค์อัจฉริยะกลุ่มรุ่งการะบบพระองค์คือในขนมเปรตคัมภีร์ในเปิดได้ลูกในบ้องพ่อบันอ่านให้สิ่งจังคิดอัมพีพระบรรทูต้องอ่านลูกในบ้องกันแต่สกอลในกลุ่มรุ่งการะบบพระองค์ให้ลูกในบ้องกันแต่สกอลในเปรตฮาร์ตัยระบบเปรตเจ้าอเมจ่าเอาไว้ได้เข้มในเย็นนี่คือกรอนตายสังขัยคล้ายๆแต่ปนน้องดำใบอ่อยบ้าคืออ่านพระบรรทุกเข้มจ้องอ่านในขนมอัตบัตรกุมปีมุ้ยได้ทับพระองค์ก็มีกลุ่มโรงการว่าพระองค์จะบ้าล้อเตี้ยคือพระองค์มีกลุ่มโรงการในขนมแปลกกุมปีเยเรมีจมพุกที่มาเผยประมวลข้อดำมุ้ยได้ดำปีท่ายังสกอร์จะบ้าในกลุ่มโรงการได้ยังบานครุ่งตุกสำหรับแนวรอขณีมีกลุ่มโรงการสำหรับแผ่นใดมีกลุ่มรุ่งการสำหรับไว้ใส่ใจปนได้มีกลุ่มรุ่งการสำหรับลูกเนี้ยให้หนึ่งเข็มตรงมีกลุ่มรุ่งการอย่างบ้าล้อตรงบันมีเป็นบรรทุนเลยยังสกอร์กลุ่มรุ่งการได้ยังมันครุ่งตุกสำหรับเนื้อรอขณีชี้กลุ่มรุ่งการได้พอดาวน์ในสิ่งใดสักสารแน่ไปหาเตยระบบความมุ่ยทิศคือชี้สิ่งใดสักสารดอกเข็มดอกลูกในบ่มโอนได้กลุ่มปงดอกมือดอกพันได้ถึงมูดบ้าสิ่งใดสักสารดอกเนื้อรอขณีคือมันแม่นอ้อยเนี่ยรอคณีเต้าเวทนาเต็งกลุ่มโรงการบอกพระองค์ปริริจฮาร์เตย์บอกพระองค์มันจ้องเคยเนี่ยนามเนี่ยเวทนาเต็งจึงดูไปเลยลูกเนี่ยมนต์จูบจมูกน้องเวทนาจูบไปอ่านได้ท่านตัวเราพระเจ้าไม่จ้าได้ตกชะตาพระองค์ประเทศบอกพระองค์เต้าตะบานสมรัยกรมกุศลตุบมงคลไรบ่ายบ่ายคณีเต้าตะบานจูบจมคณีวิ่งเมียนบนตกหน้าได้ยังดอกสายมันจึงโจ้ตัวเราพระองค์ตกชะตาพระเจ้าไม่จ้ายังลุบจอลกลุ่มโรงการได้มีสตังบัดดั้งในขนมจีวรบอลลูกในบองปอนให้นักชิมให้ผมดั้งอ้อยปลางบัดบมปิ้งกลุ่มโรงการนี่ในขนมจีวรลูกในบองปอนให้นักจีวรชิมคือเหมือนแม่นอ้อยเนี่ยรอคณิตรเวทนาเต้บ้านยื่นหนึ่งพอดอสิกฤตสังคมนี่ปลางกลุ่มโรงการบอกปลางที่พอดอสิกฤตสังคมหนึ่งอนาคตหล่ออ้อยเนี่ยรอคณิตนี่จะเปรียบบรรทุนบอกปลางจะเป็นดูเนี่ยรอคณิตหนึ่งอติธานเนื้อรอคณีนังทั่วดำนาเติร์ตู้ลองวอยังหายยังนังชลายตอบหมกเนื้อรอคณีวิ่งลูกเนื้อบอมป์อ่อนลูกเนื้อบอมป์อ่อนตัวจีพนายในกลุ่มโรงการระบบพระองค์ลูกเนื้อบอมป์อ่อนตัวคือจีพนายในประหารเตยระบบพระองค์ลูกเนื้อบอมป์อ่อนสบจำจีพนายในประหารเตยระบบพระองค์ประหารจีลูกเนื้อบอมป์อ่อนมือมันเคยครุ่นไอถ้าลูกเนื้อบอมป์อ่อนจีประหารเตยระบบพระองค์นั้นพร้อมสับเตยไอ้ลูกเนื้อบอมป์อ่อนมันขาดมันเลยภายในนี้ในกันไล่เตี้ยในขนมกรมกุศลบอลลูกเนื้อบอมป์อ่อนในขนมสหกุมระบอลลูกเนื้อบอมป์อ่อนในขนมปฏิชิตได้ลูกเนื้อบอมป์อ่อนรู้นั้นคือจีกลมรวงการระบบพระองค์จึงตัดตัวยกกลมรวงการนี้จะมวยนึงสิกได้สังคมจะมวยนึงสิกได้สักซ่านในพระองค์มันเอาให้ประกาศประกาศพระองค์สมัยบานสมรัยสมัยบานสมรัยสมัยบานสมรัยจึงเชื่อบัดพระองค์ท่านบัดเนี่ยตู้ส้มเอาตู้ส้มยังนั่งลอยตอบปิธานสัวโดยเด็กชาวบ้านในเย็นปีข้างดามท่านนุ่งยังอธิษฐานในเลือดพันใดพระองค์ลอยตอบ
ปีนกอทันสูนู่นเปลยังสายไว้ในเรือพันใดนี่ปองนังสายนกอในนกอทันสูนู่นเปลยังจองไว้ในเรือพันใดนี่ปองนังจองในนกอทันสูคือปองจองเมียนไอ้ลูกเนี่ยบอลเฮียมเมียนตุ่มเนี่ยตุ่มนองอย่างสนัดสนาชิมวยนังปองอย่างที่บ้าส้มเปรี้ยจะออกมาจ้าประเทียนโปลูกเนี่ยบอลปองออกคะแนนชิมเรียบเรียง